Rashidili, nomba se somalala. Qué abujo de nomás o nomás de qué abujo de qué abujo de na castilla da nomás somos la ani ani darí nomás o la yang chuxi jiji nomás enyendo 아니 당공기 아니 알아서 댐든시용 뱀바스리초 아니요 페이지 땀시에다 제일 토네 아니 넘버졸라야 시시레 초링라나레 다소속이 삼주 가시시 슌디 중송 데도 넘버스 삼을게하고 고개살이 라소 딱게하고 고개살이 저 당부 CC 쉬어야 돼, 가리 쉬어야 쉬어야 하나? 다 소스 로우지, 맨날, 당부, 당 모델 기태도나, 리에게 그림 뒤집 듯이 염라 삼성. 댕아, 가샤 공마, 갑라, 아니, 직시미도, 아니, 망부지기, 아니, 단에 니돈 이사지니, 직, 댐든스 용 뱀바스링 랩네, 시에교 로우지, 망부지기로 소나 여기를 삼그더라. 이번에, 소스 댕아니, 시 투기지다. 시 시기지. 이번에 딘디기 모데 태동나나 두스 튀니지 직시에 되어 있나? 나란즈 지조대 축 태용다 약보 용기 말에 딘디삼니 대딩이지니 다 소박없니. 지조기 내당대조 통나에 직 칼라오래. 다니 깨제 디시에니 폐열 눈치와 용기래 삼 삼로 망부 직당하라 미규마지기 자니. 딘디지 삼로단에 다 단다보도 대와잉 인바이네 니동 니싸지기 진대 숨발라 아니 아라족이 진주 직족디 볼루에게 내당지 차용디 아니 소소 셈바 마수지 안 대응고케 내당지기 돈에 안 태동라 레샤바지 인마도 댕아 소소기 태동라 마용에디 직족디 자체 디제 아니 소속이 삼주일에 직주도 기회자다 말아주고 튼지도 기회자다 딘지를 띠지 아니 말려 인스 인바이네다 니도 니사지 신지 숨바네 아니 말아주고 딘지 뷰미 직주기 침시버 숨기 침디 마인베 토네 독스 지금 말아주고 직주디 또 용도 잠발라 아니 다 직주디를 숨겨 다 직주디 기회자 자기로 랑신기 인도 좀 벌든지기 내당지기 돈에 아니 소송 태동을 튀니지 계좌 맛이 랑시 심기 맛이니 아니 시에 고조에게 내당 그림 녹신 차와 인스테 레디다 니 출신 미망주 캔도시도 야 미망 릭지기 삼기요시기로 고 댕아 시기미도 단다 시기도 가진 시에를 내야지 댕아에 깔릴 지조 상관 지고 지고 지기열로는 싸워니니 댕아 팀시버에게 탁주시기열길 니들레 노바메 이번에 지금 오고 겹 김비 겹 넘규든 지와 있나 다 지도 쪽 되기를 딘디기 삼배 돈에 딜리 가라도 지도도 계셔야지 소속이 심규 도발래 간지 지도도 계셔야지 이제 샤샤면 봐 딘디기 태동로 말래지 이번에 지도 갈래 깨진 자제 딘디는 깨지 시대인지 딘도 잠발다 딘디기 교화 친구지 태지 아니 지 침시 관계 진주시에게 내당당 아주 직주 망조 가왔으니 볼로드에게 내당 딘지지 용도 잠발라 아니 셈박이 마서지 다 직주기 숨겨 주고게 내당지 통교여디 아 딘지기 그림지 돈에 안 태동을 내려와 인스 다 단데 아 레워 딘이 숨제
아니 ngāra zhūgī tīkzhūgī chāgālī nāngdāng kārīla dhīgī mēwāi nā sōsūgī shēgī, sōsūgī kārīgī shēbādī, tōngwādī, shēgō sāmbē tōni ān tēdōnglā kādhūyī nā yī sōsū sēmlā dhīgī mādhīgī sōnā chōngwāi nā tuyān shē dhīgī yuēs dhīndū ān nāmbā zhūgī dhī kēmbā nāng tōwāi nā jīg pēndōl mā yōng yuēs tōni shūgī yuē dhīndū tā dānggōng rōgō jīgī bāi nā dhīmdhū sīgī yōng nīyō lā pēwā rē An zirimdi shogi chuzi chuwani, an yungu chuzi tangpo bado mimangi lo tamshiye dan tiwa tilingi puri duks na wayo re, puri jidu sobe tohne. Ani, an zirim thoma di, an puri jidu sobe ke so zo ke tamshiye re, di jela an changari kuzhap tuncho ke tamshiye re, ani chuzi chuzi chagas ne, ta peje dimdun sikyong ke tamshiye unzu nangzung, ani dimdun sikyong ke tamshiye di chuzi chungi chagas la ta tuwa doji chaare, ta halam chuzi nis tamshiye nangzung. An tiwa tilingi kogab di shu chega mada hlaa ma re, inba inay dimdi si yon chogi. Tiwa tilingi di kiye chimbu tiwe tohne, chuzi chega ji pariyan naa roo jis lani ta, chuzi chik ki kogab roo jik raa ki rawa jik chaadne. Chaasun, nila dimdi si yon ki kogab naa wadi la, tuji chee shuen yin. Inba inay korangi tenga sunwa naa shingi. Chaja ki keja la nyingi mi, inba mi dunla lewa ina tiwa kazu tangwa ina lingi gengi ilay di, Tangong ta chaga yoyo dami nambadu tsangmigi sikdi yoyo res. Dindu tangong ge tamshigi gyurim nanglo la yinbayne. Ta ngaranzugi gudi di, ta ngaranzugi tabzole kishimbu shi uji chagi yoyo re. Dindu ngaranzugi gudi di kadegi yoyo chashi kandidu, ledyon kandid nangsa re. An digi chagle charnang kandidu, maoba kandid yungsa re la yindi, ta ngaranzugi tsangmigi gin yoyo digi yoyo re. Takzi chiye di. Dīndu mīmāngi gudhī la tīwā tāngi dī māngzhū gī jodāngā bē. Ani māngzhū dā tūmbā chāgī yō rē, ani mīmāngi līngi chāgī yō rē. Mīmāngi gīn mā kīwā yī na tīwā tāngi yō mā rē. Mīmāngi gudhī gī lēgā chīchō la tōnāng mā dīwā yī na tīwā tāngi lāṅgā yō mā rē. Tīwā tāng shīngi mā rō. Dīndu sūsū dāngguṋ pā jōgu yī dī, ani dīmdīn sīgyōngi chāli nāngchō dā dīwā tōni, ani sūsū tūks tīwā tāngā, tūks dōyīnsi. Yinbayne rikchigi tadangdi kandishtangi yore lawa yina taa ko lesung kakpa jagalli yore, ko kadu yini gyunju shiki yore, chik mambu shiki yore. Di tola ngigi sewo ji shueji la. Nganzu dangung tiwa danga ligin, tinzuki, tiwa la chik sikwa yinbayna. Nganzu gyunju jigalli du da, pe gyagadu mirigla samlo tani, sadun shi du tiwa danga ligin, tiwa ni ka sewo chagi yore, esamgudu. Di yindu zambala, nganzuki, Dimdun sikyung le gyunju chiyeji dang, dimdun sikyung le ta kalawre, gyabgyun tajigdu gyabgyun, tenga wosho kabla tajigdu gyabgyun chidigin dula, gyunju chiyeji lewa inba na, nganzuki tiwa dimdun chiyeji ligi maare, dango nganzuki tiwa tang shaya dimdun chayi yo maare. Dile hlawe tiwa gyardu mangbo yorda. Tiwa gyali giwa tanga yorda. Nakbo shiye, na kyakdya shiye ki tiwa dang, tsaadun dhe jiwa mewe, ta kangsa la mingi, tiwa tanga ni, Chikyakdaa chin tiwa tanga yonpa na tiwa mangbu shiwa yorda. Nga zu tse go ma re. Chijo tsa jang ngok da. Kang de yorda. Yine nga zu dine tsa wanyin lakwa chang yo ma re. Nga zu ge dangung tiwa tanga sha yodi. Pyo chiwa tsa dune rang la. Pyo ge lu gyu re. Pyo ge mawo dunlam re. Tinzu la samla tani. Kyao rumbu chingi yangsi ki nye dune da dewe re. Mune. Tinti ge tola nga zu ge tiwa tanga ma do. Ani Kungu pemba sirin kerjiga nang nang sirin tiwa kanyang tang mes. Di tangpo mimang zugi kien goye pe kishinpo re sanggoto. Di yin du zambola tiwa tangi zugi inba ini. Tiwa la ta je, ani, jik kalo gore. Nganzo la ta jik namgyu duyo na nying jimbo roo ji yorwa. Minduwa. Tiwa dindi gi tsa duyo le pembi tiwa tangi yorwa te, ani kye gyam. Sing lang. Dindi nang suwa tango. Ta tsangmei ki tongde yore. Dindu dindu te, dindu te di, ngone, demdun si yung ki kalup nanglo, kari kalup pe yore shuwa yina, kyawar muchin ki kadin, jengkowa, kyawar muchin ki gongpa to gugi yowa, tenze ki lamdeo kalup te yore. Kyawar muchin ki gongpa kya chesa ni ngaranzu ki tokda, ma tokda ni zu tadere, ta. Inne ni kyawar muchin gongpa Yangyang sung diegi kalup kariyore, sangju ilayi dirda, sangju. Pömiji, sangju, yarab sangju ilayi di.
기 친구 임바 뒤딱도 숨대들이 나디 니 깔롭딜레 삼을당와 임바이니 말아도 님준 시균 쇼기 나군 깔롭나라 상조 가주스도 코랑라 잡주난 디게니 두기 당국이 깨게다라 상조 가주스도 디주테디 말아도 세오 킹국을 예상거든 다 당군 깔롭 링부 쇼지 나요레 아니 깔롭 난로레 아니 주어지니 깝라 양 태와 까미 멍부지 다 딤두 시중게 깔로 망부 시우지 피기열에 깔로 딘두 상마 시인이 숭에 갑라 아니 카디 캐나로 고르지 시 국이요와당 아니 법안 남구 툰지 국이요 겨울 무지 공부 룹 국이요 숭게열에 인바에니 숭어 시숭기 라넬레 깨지 피기 두다 민두 따야디 말아주 긴했다디 말아주 범위주기 코랑기 까미 숭교디 낭시 라린 따르기 두다미는 따에 긴 아저 니긴 요에 토니 주바당가 두구여로다 코랑기 니제 지나서 빼나 차샤와이나 베디 개미 차셰리 라에 까미는 두제디 단다보도 공사 주고 숭용요 말에 코랑기 숭리 니도 딘주디 강사 뺨버스린 게일라 낭낭지기 지워 말어와 딘주디 말아주기 탑주기 지워지 자기로 내가 주기 돈에 딘지기 지워 내가 전부 딘지 열대 아니 링 간데 도시 나가래 단다보도 링이디 카시오 요 말다 다 딘주디디 까미 숨 고에 자기 열에 숨 고에 자기 요말 딘주디디 공부하고 시작을 오니 겹주신이 쪽이 뭐니 완주기 콜라 지금 심의기 근주에 로직다 딘디 지기 요에나 시초기를 두 공룡 금지대 대비 돈에 가르쳐그러 딘디 강해야매요 돈에 오니 안쪽이 금지에 코란게 가리 시에셔와도 마 시용도 깨경고도 딘소리 샴디로 시기로 코란 쪽이 오쇼로 그래 고디 그래 다 고디디 단다보도 냠용 유스 레기어래 진주 비미 직도나 로니슈 냠용 유어래 쿠이 중기래스 콜라 지와 가주 땅나 일리 차닥주 땅이 그랬으니 시기요다 이번에 다 당공 깔로 간데 집회에서 미망의 지와라 렌데 간데스 나서 땅 알아서 좀 참이게 당고 통데 여러와 니지 니와디 코런 게 깔로 나는 규림라 알아서 미망라 간데스 고고 고고 당게도 대충 캔고에 빼 계좀 보래 니콜 낭낭 시기요마다 코런 가리시어딩이 되시 얘기요다 코런 가리시어래 슝샵 수바딘조 니 다람 살라니 페셜라니 까당 메다슨 시기얼 이바이니 불 산니 브릿지디 소바 초조기 세다 간데스탐소 땅이 결혼조 빵다수도 니띵 오라 들이 가자 빵다디 기침부 슈지 찌기도 니도 니 빵다디 마딘 바이나 야구민도 까마지 슈노 다들들 네, 나 다른 사람이 깨닫는다 순수와 다 대니 동지열 브릿지도 소벽에 소도 다 나랑 세워둬. 딱 안주 지도 축 대비 녹스 축 되기 열어. 찌기 깨당 요스 리결. 깨당 숭 리결. 찌기 깨당 매 리결. 뒤주 찍으래. 니만 찍으래. 다 뒤주 뒤에 가리 둥겨. 뒤주 약국 말어.
딩이 두다 봐라 안쪽이 만지고 와대 되게 민도라이 데 망주기 링게 차기요 미망기 긴키기요라 디다냠도 따단다 코랑게 가리시기요래 대신 망부자자를 짜딤가라 팀간 대신 망부자 따 당공 안주 니 얘기요 당공 니 라요 안주라 시인이 숭원낭신기 지워당이기 고급 되게 민도라이 데 디르다 지워 망부시고요래 니네 지워강님하시 요마로 고급 니도 다 시사랑이 요 말, 가장 이해라서. 베디 견나 차시를 해야 돼. 니 가장 태동을 쉬고, 금진 니 인스칼라는 아주 미망을 했어. 뉴엘엘은 디워고에, 디워고에 니 마더라기 말이야. 니도 디치니 니 쉬고 해야 돼. 금진 데르다. 다 가장 디워 니 맛이요. 고에라 말이야. 딱 그런 게, 까미는 왜 규림을 디워 멍부 쉬워야 돼. 카팔라 따고 그랬어. 로? 자나 따고 그랬어. 숨겨래. 좋아? 이번에 카 추고르긴 데도라 롭소 가리게 하래. 니 빼지시하고다. 뒤와요르다. 니저 올림픽 갑라라 알아주게 탑주바디주게 갸나라 카타야. 알아주 진주부미 직수디 음멜음기 시주인시리겨. 다딘 알아주 딘든 시규디 음멜음기 개세인시겨. 이네 뉴욕네 음멜음기 소바이 가리카 카 가왈데스. 딘조 람도 가리나. 딘조 뒤와요래. 고가 왜 말해? 남들 괜히 맛을 왔다고. 카파 따고 그래, 라야지 마도. 니도 아주 멍라. 까미 숭도 잠발라, 녹스 딩이 마셔야지. 까미 숭은 낭신기, 남들 요에 통해. 시시 요네, 시시 카시오. 녹 낭고에 계신 보라. 진짜 강해요, 요 말해. 투디 간대 숭고에다. 육시하다. 카파 따고 그래. 카 능로 고려 말했으란 시기여데 카 능고르기 수고르도 딘조 람조 가리 나가요 라 딘조 아주 미망 킹기여라 통기여라 니도 통기 여장 미망 늘린 지와 고르기여다 이네 지와 차상 고르기 고가 요만 딘도 좀 볼까 미기 야마 조디 조단라 직다 식다르와 오늘 고니 시교디 쿠블레 퉁기요 뭐 쿠블레 시교디 강고 퉁기요 말다 죄조나다가라 다 당고 가르시여래 팀비숨블라 니기 죄조나라 라빈스시여다 죄조나라 팀비숨블라 아 다리 까샤기 뭐니 랑조 띵부인스 어 팀비숨 뭐니 했어 죄조나라는 게 공세시이래로 팀비숨블라 라야는 게 공다 자진놈 팀비 랍쇼고민도 니네 미망길 니네 시엔 누구여다 딘두 뒤에 가 축티비여라 저조나는 기자직 시기여라 미망을 줄리는 기자직 시기여라 라 세락 직리기여라 안 춘조되라 양 깔룸난두 갈래 시종기 셈바지 시기여라 브리지드 속에 세락직 셈바지 땅리기여라 딘두 뒤에 간데스 공기여라 딘두갈 지워당여라 말하자 지워당해지기 surpa kye tang e diki miyu khaa yinsi la du tamale miyu khaa yinsi di ngi kye tang mesla ni jishe kya rda di lingi di ngonye mar dwa khorang ki kye tang dwa ina kye tang me la e di kya kuzun rwa kya war muchi ngi gongpa chung chung di rup tuku yo mar dwa tog doshe na dir tamshi nang lo la chudu cheka si kya war muchi ngi ka din jing gugu yo gongpa rup gugu yo gongpa to gugu yo su gyo re ngi gongpa to gyo yu gyo sam 이번에 충중 니리지 똑 두고면 너가다. 다 수수기 케빈치도 다 니리 작전 시기요 충중 시야 고해요 말이. 술바 깨땅 초그래. 님들 수중기 수수 리듬기 상수 용해치도 술바도 페로지 스튠규 고도 로바 고도 깨땅 초그러. 솔직히 깡해요 말해. 이번에 니리 갑중디 미그디 약본 매나 아니 구구 심심이다. 내가 이니 찍디 빼주시기요. 년발 락되네 지금 니기 돈에 안 소소소 농다 가지려면 깨당기 소소리 찰시 지긴 소소리 미국 거리 여매디 소소하고 그여디 아니 격주디 시오 키기여라 니도 안주기 미망기 지와 땅에디 니인키니 당기여로 마도 함마고 드윈마도 니네 진 싸워니 당기여 말 지와디도 라떼와 인바이나 시오 통두구도 남궁기 지와디도 지다 술바 깨당고에디 딘디 격준 씨의 고요, 요 말로. 뭐네. 잡중기 미규 약보여, 이나.
아니 이게 당연히 미국 디유스 레저 디유스 시국을 다 냄디스 이중 산엘 펠두가 마온 레저 시국이요래 로아 정보신 다디 내당 마온 레저 차르낭 디두 시국이요래 갖고 지어 말되네 까비 정말 직 갈라오래 남라 딩데니 심사 주님의 유지요 데리 경쟁당 주주니 시기들의 까면 지나가래 안 디낭 로라 안 갑튜마디 다 공도 쉬워 나 진짜 갑 뒤마디 망부 쉬운데기다. 니 누가라 닌조티기 나주기 태동나 시에디기 강사 코라라 오니 진짜 피인 고기를 삼로 약부시 땅 많이나. 나주기 균 죽이디기 도다 소수기 균이 죽여도 오니 레드 말 오니 진짜 째바지 고기를. 미디기 깨져 닌지지 날 지워 땅송. 미지기 닌지지 날 죽죽송. 이번에 니 오니 니 시에도 시민도 오 시에나 응아 미 패버지 말아 뭐뭐 고디지 그래 니기 닌디 시에나 지금 말하다 하면 소소 소교 당국이요 삽삽 지국이요 닌데 단도 키링이면 너 땅아도 지워 당기 지기 땅아요 사라 털로로 부울라 닌디 시에샤 캐랑기 시에미 숨구두 닌동 니제 땅아 단도 교시 지기요다 닌데 나랑도 가디스타 왜 루기인데 좀이뭐 이네 공부 시작으로라도 지워 당기는 깨게 말아도 오니 깨 겨우에는 오니 수수고 오쇼 녹사들 깨 겨야래도 오니 공사적 공부 룹고리스 레기어래 이니 깍둔시엔 로디가 딘토테 싸워니 튕기면도 튕구고 알다 만족이 고디디기 칸이 걸리시기도 니 랑린라 따르기미도 두도 민도 니가도 딴 로고게 중기면 중기메래 아마 바브로스래 만족이 탑 단대기 직속디 짜디오가 탑조가 툭디기어라 니 뭐도 롱바 요격이 직속지 뭐냐 아주 랄랑살랑 지시하는 디기 여러고 코 탑수 기치고에 어마라 아주 저울라 카디자이기 직속지 뭐에도 니 직속도 무튼이 균종제라 골에 디긴 고디 약부지 구구여 고디 중긴지 구구여 고디 중긴지도 약부지 말린니 투쇼지 침바에 뭐냐 아주기 니 투쇼기 경구디 차별라 롬 뒤좀 멍부 미도 멍부 총라쇼르 인가지여 단다보도 랑루 메세당에 미캬드 죽줄 하스 중요로 다 단두이 니네 몽골하는 미 가족이 최소 쇼 누구야 니도 상말로 공부 시작으로 니도 갈래 렌딥 니도라 아니 렌딥 균당 니도라 직 시당 다 빼내셔서는 니 뒤와 니 당을 뒤와 내가 쇼르다 뒤와 니라 니 계기 메송을 갈래 시중 원인 지금 니도네 직 지나 렌딥 시중 레기 부익이 니제디 간데 있나니 하고 민도 삼고도 냄드에 레디 미망게 담샤와르게 시경은 나 시경 레기어다 냄드에 시경 라여레데 참지 슈여레데 망부지 상주 민도 레기어다 이번에 니 강라 냄드에 시경 라딩이 차장라 디와 랭갸어다 삼이 킹기로 차장라 랭갸서 니 강라 디와 당기는 냄드에 시경 라여레 니바 링게 이니 니 디워딜 링게 가진다 링 요마 링 가진 요마 차시 요마 빼나 차잖아 아주 디워 당기지기 짜리 라데데 디워 가리 당래 아주 짜리 라디 수엘 뒤지 슈 고르기도 깔리도 디워 디 마레 디워 가리 당래 땡아 로줄 라 응아 라때 메조기 짜리 라데디도 가두 뒤에 고두기 칠두지에 가두 고두그레스 코로나 게 득시 싸워지 수요로다 줄도지 얘기 득시 수요 난게 코로나래 니도 득시 수요 싸워지 니 락다르 지고 그러와 니 락다르 딱 단다 보둘라 뉴욕을 미치지기 열 티지 하요레스 민가동 맛이 오셔로야 말레스 딱 민가동 하스기 로 주종아 자들라도 만들지 냐르데 요레스 니쪽이 뎁디 칠도 가도 지기래라도 갈 리세 얘기여래 말레 왔다 펜줄리고라 아니 자리 라디기 리지 처선 숙기에 당자 아니 뎁스웨드 강의 요 정말 상해는 니 리지 지고 다디 누만 고고 당기요 다 디지라 람상 니게 짜르도 양저 죽종기 지워디 땅으로 와다 가지 니 내가 처모래 니게 잡종기 미유디 가와 좀만 하고 그만해 롱아질라 니게 제마 롱아질라 우두차기요 와 롱아질라 tenga inpa ina udu kapla longa chate lade mati ina udu kapla wada chate lade ngu tina oi luge yorwa ta ku chirdu chigi lagi yorwa chirdu chiye di
단단히 nga zuki jam ding ding yuk shawa ina nga zuki nidang dakarang mao pa lo nga jela chade la dishkyu ni ma je lo nga tiki la ku shirdu shige na rosho lo ya togdum kagi yoro chik ni korang togba in si gire korang kabla midi zuki chade la de tesa ma re sami ding yi du zamba lo nga wa nidung yi sa zhuk duwa la tiki yi la na di zu la kaya gi mi yu in si gire di memba ina tandan lakdar chigu gu yoro tadi lo nga bado kuye marwa ta di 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 tebgi yo mar kajin charshi yo mar ting yo mar dine samlo ko yo mar longa jema gi mi yu ma do debe gi lo chu chunga nang lo la chade la da ma ding gi tebdi chirdu de go chirdu chigu ki gi re sam be gi dine gi yo mar bangbim ta ding ye gi jiwa de le ling ma ja wa mar le ma fo go demdu si gyung demdu si gyung demdu si gyung temo sum la so samlo dang de yo ling gari gya go na gya go na sam 이번 린 라요 말해. 니도 딱 코로나 니기 지워디 모바 린 라기였다. 딱그 컨디션에 니딱 제여로다. 당이디 락하기면은 실린 시에베 즉시디. 니 멤버이나 딱그 락다르진 로고여다. 니 지워디 컨디. 린디 갸 말데 다 린디 락다르진 로나 니린 차기여로. 니도디 지원 내가래. 지원 니워디. 지워 당부딩 이게 쌀강 게 지워디 겨울은 무지 양식이 되어 지워라 다디 겨울은 무지 이게 양식이 니든디 양식이 니든데 되어 돈에 자나라 공사조 된디 쉬고요 라이디도 되는데 깨져도 오니 뭐봐 쌀강을 단단히 니디어 니 칠디 마지와이 뭐나 뭐봐 겨울은 무지 공부 종사 내당 제 차와이 뭐나 자나게 니 비주당이 이게 남가 차기여로 니 수시월에서 산 말아서 고지기 시에서 이게 아리 슝기 드주 샹사사여데 샹차위 지라 나르주 시용 녹시에슬라네 추 주인인가요 니도 좀 뎀주 시용이 땡아 린나여레 빵다 유에스 슈구 이제 유에 레기여레데 니베네 슈구 이제데 가지시기여레 이메일 균이 땅요 스위스라 땀지게 지와 땅여레 걔랑 이메일 기쇼 니 걔랑 이메일 땅요 걸리게 서강 디기 상규디 이메일 땅 니고기요 마로 다제 점블링 미기 통해시도 고기여도 가라 린조 제디 미치기 이메일을 당해 말아라 시디 리군게 다자는 샤구구여라 제목이 빵 먹어봐 빵당주도 린조 린 내가 침보래 기시 고란게 시에 맨날다 기시 고란게 니 깨져도 시에 요아이나 콘조기 칠디 가 뒤나면 지금 말해 니 고란게 시에 열어 단다 고란게 빵당 이제 요일라이디 미망 고고 당기여다 니님아도 조사 남가요 말해 니치는 린테요 말해 쉬어야다 린조 제 카세오르다 미망게 킹구글 니 지워디 땅과 디기 냄드 시경나 갑조 지게 디도기 지워 쳐매죠로 했으니 시기요 릭지게 지워 쳐매죠 링 가와 자기로 했으니 지워 겨울 무칭이 양시데 제 니드디 쳐매죠로 해 자데라디기 대치르두 제디 쳐매죠로 해 직진은 자데라디기 대치규 제도 보바 몸직도 동로 숨지 못 스텐줄라 메르기요데 디기 대디네 치르두 치와이나 내당 가와리기요 아주 미본 용도 당기요로 보바 보바 되는 삐기요라 독산이 시와이나 다니 내당 디 아니 초 매결에 지바디도 디도지 알아도 명도 공부시고 뺀내가 충분해서 뭐다 니 누가라 소속이 다니 님들시용 피드도 뭘 지워던 거에 대해서 되네 문에 고라 자두랑라 삼로다니 강사라 따임에다 문에 그 지워랑라 삼로다니 지워던 기요마도 강사라 삼로당 지워 땅와 임바이다 나 지워 땅가 로시바레 마시바레 나 옷이 콩나 잡주지니 로바 망다주 디마 마세베 콩나 잡주 마지게 지워 마당 라게 멍부 중 지워 땅니 쳐요 말레스 링게기 말레스 임베니 니 디마르다 니미유 니미유데 지워 땅 고구레스 만족이 게레스 지워 땅의 규경에 할 때는 코랑기 니제디 통길에서 나라주 고지디 니제 가래도 철시 간대도 찰랑 간대도 모범 아주 둘럼라 티투사래다 말해 니도데 지워 땅의 시기를 마도 지워춘이 마다제 거기 중로직시 안 로샤와이나 롱아지 독수지 제마 나라주 니당 독자지가를 송세베젤 아카라이지 마도 나아마 니도 딘데데 데베토네 나라주라 지조 나로라 내가 코랑이 송소 말하고서 지속은 욕자 망보여 그랬어. 욕자들도 짜완이 매워서 그래.
욕자들도 짜와니 매워 수 고기여나. 객춘신이 욕자 가벼워 마네. 팀시벅이 니들이 찍버라다. 다디 나라주 팀시벅이 니들이 찍찍을 깝니? 단다보도 최고 쉬우 차로. 타마 공사 줄로 쉬우고 왜 내당 차로. 단대인의 정말 차요 말어. 당보코란에 깍사질라 깍지. 댕가 니 쉬인 봐. 다부서는 코랑 유에 대줄 걸로 짱마 수여제 창미기 니키제 깍도 와야 봐야나 디딘 짱마 차사야 다 로가져봐도 니 니딘데 누구래 디드 성마 미망의 수조 용다 말아 니 요로 성마 고니 수조로 다둥 딤디시조 가장 시에서 팀시보 순디 코랑 지문이 팀디지를 띠기 위해서 내겨 미망을 대시에 가리 얘기여래 조조디 팀솔행강 자기여래 진경디 락다르 지긴 자기 여래 했어 그 팀수얼 행강기 삐 자기 여래 팀비슨 삐래 이번에 진종 락다르 지긴 이 얘기를 조조니 삐 자기 여지 팀 창사로다 니용 당사로 요 말어 딘디 지금 라제 티기 여래 라제 티 여다 가장 조조는 시소 라제 티 인스 라소 가인러는 자딤 룽 당겨 자딤 룽 가지 당겨 니 미망은 고고르 탭스이 왔다. 나란 죽이 찌뒤 조조 나라 팀시 백이 니든 갈라 까미 송초구 요 말에 니진 거기 따가스 미망 고고 당할래 짜딤 조르샤. 뭐야 니준이다. 짜딤 둔진. 압주 압실에 쓰이다. 찌뒤 조조 나라 팀시 림드 팀시 행강나 대회 까미 송초구 매일 조조 깍돔 나라 디얼. 니진이 거기 간대시대 이 공신 가와치를 난 뒤와당을. 로아. 조조 앙숨 쪼구다 대베르다 팀시강다 대야 말다 조조니 조조 샤르와 딘디기 니용당 레스 아니 콘돌로 소복 대여레 말이 대여에나 가리기 통 대와 레스 콘도 공신 침발에다 가리라도 링 가리 잡레 짜딤 롱 당기었다 짜딤 디 나도 팀 또래시도 직시레베 정보시다 딘디기 나도 고거든 가지는 조조니 딱 거기 니 링제도 카타가요 말 조조 낭로라 팀시백이 레베 깨지시 쇼고 말 니신 조종은 깨시면서 말해다. 니번에 미망삼바 삼시기로 쿡이 니들 그 조종은 가진 시에요 말해라. 이제 삼마시요 말어. 니도 조두를 깎돔 팀시 간게 니도 깨시 주고 말. 니번에 단디 계절링에 니 조주 엉숨수구다 돼. 돈이 계절이 내려 와. 조주 엉숨수구디 조종이 샤교 조주지 자기 열어 와. 니래. 니도 뭐 쿡이 라제대였다. 다 라제대야 맞아. 조조나는 팀뒤 있어 라야 조조는 팀뒤 뒤 내야 라야 단디 조조나는 그런 게 팀뒤에 라야 돼니 노르샤 공세 주려 세대 수리면 깔아줘 팀뒤에 라야 돼 자딤 강남 시기요 말 그게 팀뒤에 라야 돼 미유 가르에서 라니 그 니진지기 토하니 시 인기를 했어 니 칠뒤 죽어라다 아니 팀뒤에 라야 돼니 칠뒤 지기를 라니 칠뒤 취소 니어래 다 미망나 대시에 니 얘기여 팀술 행강을 했어 팀 수기 팀 수행가 레 레교 팀 락다르 지게디 딩용 레 레교 팀 딕다 만딕 주나 딜 레교다 아팀 집어줘 로당 딱다레 디지디 자제지 잡줘야다 이번에 락레 갈라 디 누구드웨 조조네 폰규 내용 당 자주지글라 라제 디겨 락다르 지겨 딩용기 폰규 당매 넘버 돈이 라제 때도와 락다르 지당 디레 락다르 디 겐다 차서와 딱 그리 시기에 조조다 팀시 버루라 다 디간을 쫄링지 다 코랑기 팀시 버디 팀딩이 라이디 아니 디기 메와이나 쉐드 팀시 간을 똑사 팀시 간 열에 르겨다 똑사 혼돌도 고르다 미숨 디기 뇽다 디기 당주 미 뇽다 여기 미지를 돈을 코 갈래 그래 구만가 구만이 래 그래 미망을 깨져 니디 시기도 니도 잡지를 와라 뭐냐 고라 니도 저번에 안쪽에 지워 당기에 너도 내 지워 강사람이니 지워 당기 요에나 뭐고 죽으래 정신 뱀버스링 구둥 권당 지기미도 뱀버스링이 창라 동구도 찍 지기도 니 지기도 시에 달아와 각과제 당할라 니 니마들이 니 니도 시기만 단다 보도 니 니도 뱀버스링 창라 동구들라 유직된다 정신 니도 제대로 따다 니 창라 총에들도 라고 챙기매 균이 춘추들도 땡이네. 체사 체사라 따지. 자들랑 삼당 뒤와 당기 예스. 니 미망도 캥우 그래. 니 이두 삼발랑 안주기 단얘기 뒤와 딜리 나올라 직직다.
창말레 린 디와 당긴디도레 린 간디 균샤 정보시나 니레 키베 린 포드웨 되디 캐나 차시레 라이디 쿠 가디 두남양 마레 딜 타지도 먹어요 리게레 아니 먹어들 칼레 제왕이 돈이 차시레 와도 미망 락바다 그게 제왕이 돈이는 제왕이 뭐도 차시 차기요 말어 차시 미라지 제왕 죽이요로 차시 임바이는 제왕 딜레 보여요 말어 임바이는 미망 락바다 그게다 미망 간대다 우밀람기 계시리거 완전 우밀람 쭈비어로마도 뭐니 우밀람 라로 지나서면 완전 배주의 지기어로 완전 땡주 비밀 딕주기 랭기디 가래 갸나 미몽 지도이 개갑자니 우밀람 시주디라 누바지 퇴지 우밀람지 톱나삼 레와 지기어로 완전 우밀람 계시기 가리지 우밀람 파티시기어다 베디 개미 차시래라는 우밀람 파티어도 직발해 죄사요 만해 탑적으로 연다 잘 오다. 아주 우면은 죽여래, 락탑 죽여래. 그 벽이 차시인 래도 우면은 파티에 잡다. 니도 니도 아주 통도 잡아라. 아주 수익이 많이네. 긴키고를 시고그러. 니도 잡교대도 지긴 죽이 많이네. 막아는 제일 개요만 해, 잠보시나. 깨, 니 깨잘라, 각박 야야는 깜다로, 콩다 댐베. 오늘 거라, 단대 다리 니 깨지시겨라, 각박 야다야. 인동수 듄다 오늘 듄다 듄이 쉬고 있네 듄수 쉬 자등이 라 정보신 법안 넘고 축박이 지고 말해 깨져 뒤돌아 세시 쉬어요로 자나 미망님들랑 알아 두기 니 지기르기어래 주미 있네 지기르기어래 벽에 주미 지기르기어래 법안 넘고를 깨져 쉬어마도 개요 말아 지금에는 큐 깨져 니 지금 마송 니 딘데레스 쉬다 민도와 람살롱이다 딘데레스 이경을 라송 땅이 콜 링게기 메는 chikni len ma jaa ma re, len yo ma re. Nipa ini dindir korangi dimdui si gyong lam ni, si gyong la ngun len ma ji ni. An ko len gegi mewa ina, kya na ke ko dimdui si gyong la ngun len chigi yore we. Chango shina. An kya na mimang nyamdu, chidun kya ka nyamdu, pyoge shimu yungi ke tabshi kandri chigi yore gyo. Di mimang gogo dangi yore wa. Ko la si gyong ngun len ma ji na ko ki tiwa la len gegi mewa le gyo re. 아이고 걔나 미만 지든 개가 그걸 시종 원인 지겨 지겨 말아. 아이고 관대스 왜 개심이 지겨. 니들도 용의 매워라 아니. 남가 민도. 니들도 깨져도 즉 삼로 당나. 거기 깨져도 금디에 두다 민도. 니 지워디. 나 개지기 체도 지워당에나 나라 코 등이 민도 나 수저 고도 나 직창 마수 라기여나. 어, 경할 시경 남아서 니 디결 등기 잘 두자 말해 난 디결해. 니 말어. 그 짜증 씨도 지워 당도 가나. 니날 봄이 상미기 니인데 여러. 니 리인 간대시 고도. 니 세우 차 고구여래. 창도 여래. 니도 저긴 여러. 긴 키마소. 소설 오지 뭐니. 님들 시경 라고 해들 금세 여다. 금세 매워 짜와니 님이. 가장 통문 차시 좋아했나? 님들 시경을 굳이 쉬워하다 냠도 금지에도 쉬고 삼세 이내 지워 질린 게 두제의 겜백에 소속이 뒤 칠두 시바이 소속이 님들 시경 쉬고 해도 금지에 당보대 가리 인수와이나 그런 팀들기 시경 차기요 말해 개지 딩자라 대시 잡다 뭐니 아 니기 담자 필사디 조조니 숨제니기 삐져주기 팀뷰 직단 담자 분이라 네 팀들이 락이에요 얘는 아니 신이 켈린쇼 수직 락이 말하디 그 팀도 간데 차다 팀기 팀뷰단이 담자 부어디 그 팀도 기식이 차야요 말해 금제 당보들 금제인 이와디 코라 시경 차 냄드 시경 차만 다다 레공 레쇼네 프레지던트 라이디 꼭 아니 이게 프레지던트 레 찍디 공사주기 공시요에 찍지래다 공신왕 요에틱 망라 디주 갑체 프레지던트 레틱디 의식 참바 레모도 송겨주지 가장 님은 가장 땀신은 추수 체가 라스 고모 겨울 문제 공시강 시열데 이내 쿡이 니틱디 실류지 자라 니꼭 잡아야 인산 시결 꼭의 금지에 가리셔야래 시교 레틱디 아니 용다 창나스라는 시결 이번에 진지기 코런기 시종기 틱디 용다 창나스 삼베토는 꼭이 요에나 디도 아니 아주 두조다 왜 아니 가자데
National Endowment of Democracy mangzu gi perim gi tola tamshe na ka bla president legi do di mala bro chi is nga le si gyon la bro chi nga ju ke ik sung gyob chi do di chik di nyar go gu du san ka ji shu du go ma nangbu le zibu she du go do tangbu inda nangbu le zibu ma she ka pa go n she le gi do ka pa go n shu nangbu le president di go gi san zibu she gi do di shi zibu gya zwa chi le di shi di gyam tu ma zwa ngoni shin di shi di gyab go gu yoro di deshe di gyabdu maso tate kongwe dili gyumzi korwa gyawar muchin ki gongba di tunbe toni president la di yakbu du sung shakyo chik ta kuki lene lewa dan di ngi kogwa inslan boba tumbo kwa na shi yorwa indi ki tik di kogwa yorwa ina gyumzi di imba ina an lakdar chigur ta lakdar minduk la dirwa nganzu ki nimdu si gyung ke kani shi yorwa di laklin la minduk la di gyumzi niwa diri president di 중재 순바디 부글로뇨 체두 시경기 싱다래디 시경기 싱다디 만나와 루미두 쿠딕셔다 돈다 독독다고 프레지던트 디 나와 루고 말 시경식 디 나와 루고 말 시경기 로뇨라 여베 시경디 고기를 이어로다 지오자고도 시경디 칙디 미칙라 다 식 말어 데비 시경로 고초기를 마음베 시경로 고초기를 다디 시경로 고초로 디 싱다디 시경 로상 싱기기 싱다 라면 코 고기 단다 시경 아니란 디르 오싱 삼바 이번에 시경 싱다 라디 코랑기 싱다 까블라 시경 싱다 로 코랑기 싱다네 모바 시경 리기지기 싱다디 갈라 로비오디 퉁규 샤르도와 있는 디 모바 시경 디기 싱다 차기요레 디 디모 두숨기 시경 지기 체네디 딱코 미지기 칠두시기 르기요레 유아 단기 르기요로 딘조데디도 아니 꿀룸 가리래. 양면은 벤주기 고룩 지두금에도 고자기라 니도 타들래. 벤주 고룩 지두금에도 노비는데 피두사 말해. 아니 니 고자고 지사를라나. 쉬에 강야매. 오늘 거라. 니기여래. 와. 이번에 따디 여샤와지 니 공바 준비라니 뉘나 빼지. 몸지기 노비는 티피기에는 몸지기 제가 피해기. 공은 공도 빠르게 메워지고 아니 여셔야 돼 민디 나와 좀 왔어 순간 나와 좀 왔어 알죠 네 민디 뭐니 네 마음 두순 게 민지 안고 미지기 탁주 제왕자 아니라 대두리 미지 공지 난 데려와다 말아도 그 대두리 미지 공지 졸라 누구도 내데 삼로 디스 맞아라 독스키 신앙 리기여라 남자 내데 네도 간다 단대기 팀비지여라 단대기 팀비지도 이번에 그런 게 오늘 계산 통보관에 시어당어 팀디관에 찌기 스카샤게 랑조 템보인 레겨레 카샤게 딘디 랑조 템보인 봐 딘디 에바이나 깔려 간신 거야 말 담제 부위에 깡이 두신 탈로톨리신 가지 되어 카샤게 담제 데 템보메와 니니 세우 자기 두시 가장 왜 단다디 티켓 TV나 가리시어레 깔려 거에디 조족이 담제 부위에 깡이 여레 딱히 조족이 까거래 동도 시기여 수요일에는 Voice of America라 계좌 가르쳐야래. 그 와이버나 강의 개요 말했어, 시기였다. 따단다, 워싱, 뉴욕랄리는 가르쳐야래. 팀비숨, 팀비숨들라. 따, 짱마짱냥, 담제 땜부, 랑, 갈라오래. 따, 랑주 땜부 돈에. 다제 가샤기, 시주디 땜부 땡겨야, 니도 팀비지기 위해서, 난 시영도 담바다. 아니, 갈려, 조조로 가진 이야기지, 그랬더니. 저쪽에 깔린다면 가서 저쪽 깍 봐서 저쪽 속도 당 먹어라라 깔린 담이기 고급 대제 무릎 도제 마 그거 맞춰 있네 깔린 심바지도 민디 지로 지서도 민디 심어서 즉 갈아오래 남도 로직 지제 소소 남도 소수 줄어라 근데 그 돈에 소수기 민디 맞이어 얼마 깝 뒤도는 꼬여 차요래 인바이네 다 단다보도 깔려 요 말해 디도 디도 제 디도 지 왕조 미망 속에 오늘 거라 지금 삼로 당도 갈라 왕조 냄두 시중 게 내가 지당 된 오늘 거라 칸이 시와 남신 게 라린 누구 누구미도 디도 따고 옆에 개좀 버렸습니다. 근데 마다 왜 뭐냐 아니 지 갈라 그래 아니 골라 지 시중 내사나 아니 거리 지지 로차 아니 나라도 디주디 오늘 거라 다들기 팀 시간 남신 차와 인 뭐냐 아니
배는 게 시리 개지 명망이 레발라 그러지 마다 요 말에 니로라 딱 나라도 팀시간 로지 마이나 공사 쪽에 미유 가리스미어 장벽이 다르지 시사지다 나라도기 범인 난구라 깡이한테 틈수 나주 니리 지기요 아이나 니리게 다르지 시사기다 장디기 남과 유에스는 띵기요 때 팀시간 거로 니리 찾아라 띵수시기인지 찾아주더가나 겨울은 무조건 공복으로 떨어져라 얘니 얘는 떨어져 뭐니 멍 떨어져 마라 니도 니리게 떨어온도 잡아 니 춘조셔야 되다 진경기 딜레 잡주 지겨워다. 망조 가왔으면 지가 팀시간기 떨기여라. 딜레 잡주 수 지겨래. 진경기 지겨워다. 딴 딜레 까기 니 까기여다. 팀설 냉간기. 가지라 진용 당진하는 딜어다. 미치기 싫어하는 건데 지혜요 말해. 상마나 곱셔 가셔도 딴니 까기 카드 이거여 마도. 심바 간주 먼주 지혜로. 다니 능로래 임바이네 따다 릭지기 다니 굽러 줘요 탐시 당겨야 돼팀 직시기 지기 오는 로투고요 말은 마도 신바 사사래 맞죠 직수 가진 토르 사기요래 딘디기 신앙소원 내당요래 니도 말은 좀 민망 속에 니도 돌라 오네 거라 다 데리 가자 자제기 긴시니 오네 솔직히 고고당 두고 말해서 고라도 시기도 이네 고고당에 비주 고라도 시기도 아니 맞아 마두랑도 기기도 장부인다 다리 가장 자제기 자제 갈아오래다 자제기 두라비인데 좀 봐라 그거 당투해요 말해 네 시중기 차례낭데 치세낭세 그 안주인네 자제를 뒹구 기기 말아 안주 자제를 뒹두인 뒹교 말해 우투니다 니도 니 상지기 운영거라 진대 순비 제니 생가라 중심어 순비 진당 가와라 두식 내용도 좀 봐라 항상하다 항상 훈돌 아 마듀랑도 다재기라 마듀라 까메찬 대응교지 이 마도로 셴바지 운영거라 대가 능신이기 누 대대여나 대대 다재기라 등기 유지만 대인도 대인도가라 아니 다른기 남아도 삼매기 운에 말아줘 당공 아니 담아들은 이 주의지라 니기 미국이마데 지와당의 미국이마데 기시 다니 뉴욕라 완주기 지와도 마당과 임바이다 망부지인걸 지와마당 레기도 운영거라 저거당은 니 초미조라기래. 니 초요 말해서 조 먼저 걸어 요 말해서 라기 망부도. 아니 걸어두기 냄두시경 잠겨 남기 속이 저거당도 꽤 쉬우 얘기다. 오늘은 저거되기 핑기 열어와. 이도 고소금이도. 저거당은 콜 롭소라기요. 그런 린시나 뒤도 뭐 롭소차기 열어. 이번에 고소 있게 얘기도. 딱 나랑 미유 가린이 있어. 나 저거당해야 돼. 니 쪽이 단다 니 지웠던 거 있나? 산이 심벌라 님도 시경 패와 이봐 이네 지웠던 게 기회 침보 이봐 지웠던 거 이봐 이나 아니 나라도 지속 넘러라 미드 쪽이 도낭 지기와 딘데기 내당을 쏘네 오니 지워랑을 삼은 당 지웠던가 용이 있어 니도 만족이 지웠던 게 님도 시경 쏘라 낭낭다 깡깨다 님도 시경을 깡겨지기도 쏘라 막아 쏘야 돼 니네 자원이 님이 니 매구의 금지인데 아니 다들 안쪽에 지와 당샤와 되네요. 카세오 세경 통도기래 나머지 성맥이 따로도 양교 안쪽에 지와 당샤이게도 즉시 색다로와 네백이 니수 돈에 지와 깡찍이요 많다. 네백이 니수 짝짝지에 있는 네백이 니수 가줄롱롱어라 겨울은 붙이 공시대 틈바 지고래라도 네백이 욕자 가서요 나 뒤쪽 안쪽에 지와 당쪽으로 뒤쪽 지와요 말해 뒤도 콩랑기 로직 능로로 찰리나의 규림 돈에 지와 가리요 니 땅에 마도베 만족이 지와 땅과 융해디 아니 콩랑라 마가와다 아니 콩랑 잡주 지게라 마가와 짜원이 있는다 운영 거라 만족 지와 땅에디 운이 비지와랑라 선모다니 지역이 모든 거랑 나가라니 아니 콩랑기 렘 많아야디 아 콩랑기 니래다 갈오래 존당 라나리 누바 라나리 시제 라나다 니래다 니 마동 이 갈라도 마라 나보다 상맥이 둘라 가리 공기도 아니 나가라 레스 어디 쉬에 니 누가라 아니 나라 쪽에 당고기 태동디 나보 삼이 시기위기래 니니 마니 나보 저 고해디도 상마 오니 주고에 계신보래 아니 마오바 삼로 나로라 니 따위 돈에 오니 마오바 고디 담당래 니 누가라 삼로 야보 당고구로 마도 나라 저 지조디 쿄카다 나래 당구 장자 시에다 왔나 니기 요 말해 이마에 니 공도 쉬소
히든 메스 이는 먼디 워디 먼디 워디 시고레 숭에디 공사적으로 남녀 깔로레디 니도 잡발라 디 완주 듄나메다 가주무 말했다 듄이 듄사레 내당 디바이네 코란주 스웨샤교레 단대 이번에 팀시백이 니들 강의 단두에 세요 말에 니들도 니들로 무든이 소속이 임바이니 대 고액이 내당 대사는 가두인의 대용기 수행이 아니 나보다 상말로라 아니 다시 들리 아니 심장난 거 수행이 소수 대유대 선배 다시 들리